สวัสดีครับ ต้นกับกรบ้านดงหมากไฟครับพี่น้องครับ สำหรับคลิปนี้พาพี่น้องมากินข้าวครับพี่น้อง คอนเทนต์กินข้าว พี่น้องก็จะว่า โอ้ย คือว่าแต่กินข้าว เอ้า มื้อนี้พากันไปหาหน่อไม้เนาะครับ มาฮอดบ้านกัน คิดอยากกินอิหยังที่ว่าเผ็ดๆ จังซี้นะพี่น้อง ตำบักหุ่งเผ็ดๆ จังซี้นะ พอดีว่าสิมาขอบคุณแม่ตุ้มนำละ นี่มีดสองคมลาว ใช้ดีดีอ้าย ตะกี้เขาเอาใส่มีดอันใหญ่ๆ แหม สับๆๆๆ ตอนโคโลคิรีอยู่ นี่มาพ้อมีดสองคม บ่เคยมีอีหลีเด้อครับพี่น้อง มีดแนวนี้แหม ตะกี้ก็ซื้ออยู่ดอกมีดสองคม แต่ว่ามันบ่แม่นแบบนี้เนาะ มันเสียไปทางไหนบ่ ก็เลยบ่ได้ใช้ พ้อตัวนี้นี่ อุ้ย เฮ็ดให้การยำบักหุ่งแบบ เป็นเส้นบางๆ ก่อนมาเบิ่ง เบิ่งเส้นบักหุ่ง เส้นบางๆ นี่ แต่ว่าก็ใส่ไปแล้วล่ะ ครึ่งหนึ่งล่ะ พี่สาวลาวตำไปแล้ว อันนี้ต้นมาตำเอาใหม่ ตำเผ็ดๆ สิตำเผ็ดๆ ไปหาหน่อไม้มาพี่น้อง ไปรถซาเล้ง รถครอบครัวนั่นแหละ ไปเบิดซุคน เหลือแต่ลุงนาค เฝ้าไก่ เฝ้าเฮือน สิมาตอบคำถามพี่น้องนำเนาะว่า หายไปไสน้อ คือบ่ค่อยได้ลงคลิปนะครับ ก็คือว่าต้นมีธุระนะพี่น้อง โอ้โห ยำมืออยู่ของต้น ต้นมีธุระ ก็เลยไปเฮ็ดธุระอยู่ ฮะ เอา ตัวนั้นเผ็ดแล้วบ่ ครกแรกเผ็ดบ่ อุ้ย ไอ้แดงว่าอย่าตำเผ็ดเด้อ เดี๋ยวแม่กินบ่ได้ ตั้งแต่สิได้ตำสองครกแล้วอ้าย ว่าบ่ทันจบว่ามีธุระ ก็เลยไปเฮ็ดธุระ ช่วงนั้นพี่สาวลาวก็มาแต่กรุงเทพฯ นะครับ ก็พอมาแล้วก็มายกของยกหยัง จัดบ้านน่ะนะครับ ของเฮาก็เอามาแต่กรุงเทพฯ มันก็หลายอย่างเนาะ แต่ว่าสิมาฮอดบ้าน แต่ว่าสิมาประกอบใหม่ จัดห้องเคลียร์ของอิหยังจังซี้นะครับ ก็ได้ใช้เวลาหลาย บัดนี้ พี่สาวก็ลาวก็หันมาเฮ็ดอันนี้นำเนาะ มาเฮ็ดเพจ เฮ็ดนั่นเฮ็ดนี่นำนะครับ ก็เลยได้สร้างบัญชีใหม่ ได้พาไปหัดถ่ายวิดีโออิหยังจังซี้นะพี่น้อง ก็เฮ็ดเรื่องหลังบ้านนี่แหละ เอิ้นเรื่องหลังบ้านเนาะ สำหรับศัพท์ของครีเอเตอร์เนาะ สำหรับศัพท์ของคนเฮ็ดคลิปนะครับ ก็เอิ้นว่าหลังบ้าน มาจัดการหลังบ้านนะ อาจจะอีปูดองอยู่เนาะ บ่ทันฮอดยามมัน เดี๋ยว เสร็จแล้ว อันนี้เอาแบบเผ็ดๆ ครับ สวัสดี ครับ สวัสดีค่ะ สวัสดีค่ะ มาเด้อ เริ่มลงมือแล้วครับ ข้าวเที่ยงแซ่บๆ ค่ะ เรามาจากไหนนี่วันนี้ เรามาจากหาหน่อไม้ เรามาจากหาหน่อไม้ หาหน่อไม้ไปเอากันนะ อันนี้แบบเผ็ด อันนี้แบบเผ็ดซอสด้วย ลองชิม ใช่ เนาะ เผ็ด ได้เหงื่อ อันนี้แบบเผ็ด อันนี้แบบเปรี้ยวๆ อันนี้เบา ชิมเหมือนกัน อันนี้บ่ทันได้ชิม เม็ดเดียวนึง เผ็ดแบบได้เหงื่อ ตรงเนี้ยนะ เนี่ย อันเนี้ย เดี๋ยว น้ำมันสิเลื่อยไปใส่ เอาไปวางเลย ลุงนาคเพิ่นกินแล้วเนี่ยครับ ลุงนาค กินแล้วอะ ประมาณแล้วอะ ต่อเนี่ยเนาะ เขากลับมากับบ่าย 2 เกือบ หิวเลยครับ หิวแล้ว ปิดเลย ทำไมข้าวมันไม่เหนียวอ่ะ หนึ่งโดนป่ะเนี่ย โดน เหนียวอยู่เด้ล่ะ เหรอ เหนียวก็หมู่บ้านเนาะ บ้านน้ำแข็ง อันนี้ก็มีใบกล้วยหน่อยเด้อ ใบกล้วยหน่อย ใบกล้วยหน่อยกินกับตำบักหุ่ง เออ หากินอยู่ยากอยู่เด้ ไปบ่ถึงยากมันบ่ มันบ่ปรุงเนาะ อันนี้เดียว เขาเจ้าปั้นส่วนมันจนปรุงแต่ มันอยู่แบบไหน ได้แกะเข้าไปเด้อ ยืนเจ็บแกะแกะไปสุกกันหาหน่อไม้ เคยกินบ่นี่แดงไหมมัน บ่ฮู้จัก มันเป็นอาหารเหลืองๆ ในเหลืองๆ เป็นปุ่มเป็นปุ่ม บ่ฮู้จัก เพิ่นสิเคยได้ยินเนี่ย สิเคยเห็น เคยน้อย มื้อหลังให้กินเด้อ มันบ่ทันออก บ่ทัน มันออกแล้วบ่ มันเหลืองเหรอ มันลูกเหลืองเหรอ บ่ทันมีลูกเหลือง เพิ่นสิเคยเห็นว่า ไปเก็บมาหลายเหลือง ถ้ามันจะเห็นก็สิบ่ฮู้ดอกว่ามันเป็นอีหยังที่มันกินได้ คือพวกคนหนาวเก็บมาเอากินเรื่องรางอย่างนั้นกินได้หลายเรื่อง เดี๋ยวบอกเอาอะไรมาก เห็นตลอดก็ได้ไปนั่งกับคนใต้ แต่ว่าก็ได้ไปดอก ใช่แล้วอ่ะ หากันอย่างเนี้ย คือจังบอกคือฟังอะ ย่างโดนบ่ได้ บวม บวม กินยาก่อนนะ ค่อยไปหา ตัวนั้นไหมเนี่ย ฮะ เอาปะเนี่ย เออ เอามาให้ เอาจ่ายไปเลย กินมื้อนะแม่ แซ่บ ครับ บ่ค่อยได้ลง บ่ค่อยได้ลงคลิปอันกินข้าวคือพี่น้องเบิ่ง ถ้าบ่กินมื้อมันสิบ่แซ่บ ได้ยินเสียงบ่เนาะพี่น้อง ไก่เติบอยู่ หรือว่าอ่อมๆ อยู่บ่ มันบ่ค่อยถือแนวมันปานใด ปานใด นี่ ครับ แม่ว่าต้องกินกับลาบแล้วว่ะ ต้องกินกับก้อยปลา มันจั่งแม่นแนวเราล่ะ เผ็ด ก้อยปลา ปิ้งปลา แจ่วบอง ถึงเมื่อเลยบัดนี้ หากินได้ยากแล้วแนว กินตอนมาถึงหิวข้าวซั่นน่ะ ไปได้แต่ผักแนวอื่น เผ็ดๆ เลยนะเพิ่นว่า เออ คลิปนี้จะได้อัน มีโอกาสเปิดตัวพี่สาวกันครับว่า คลิปอื่นนั่น สวัสดีทางหน้าเด้อ พี่สาวมาแล้วคงเคยอดเจ็บปาก แซ่บเวอร์ ไปเฮ็ดงานได้จักปีไปเนี่ย จักปีละไปจ้ะ อายุ 13 อ่ะ ถ้ามัน 13 ดีหรอมะ จบ ป.6 จบ ป.6 บ่ทันได้บุญ อยากได้หน่อยปัจจุบันคือปิดเทอมแล้วก็ไปเลย เฮ็ดงานเลย เงินเดือนหลายปานใด ไปเฮ็ด ซอยเพิ่นเฮ็ด ทำความสะอาดเป็นแม่บ้านเนาะ ตื่นแต่ตี 5 เพิ่นให้ 1,000 1,000 เป็นตารวยแท้กว่า 1,000 เหลือมาถึงบ้านแล้วนะ กลับบ้านนี่ต้องเอามาให้ลุงเหลี่ยมเด้ เงินเดือนเหลือเลยนะ ซื้อของ ไปตลาดที่หนึ่ง ไปตลาด แต่ก่อนมีจตุจักรน่ะ ไปเดินจตุจักร ซื้อเสื้อผ้า ไปกลับบ้าน ใส่เงินหมดไป 600 โอ้ หลายที่สุดแล้วน่ะ เออ ใส่เงินหมดไป 600 สมัยนี้มันราคาแบงค์พันปิว บ่ได้หยังดอก อยู่บ้านเฮาแหละพี่น้องดีแล้ว กลับมาอยู่บ้าน มาอยู่กับแม่กับลูก ลูกก็คือสิแนมเบิ่ง คือสิหวงหาแม่คือกัน มักกอดมักหอม กอดคอหอมแก้ม ข่าวด้วยสอน แม่จ๋าคุณแม่ หวังไว้ ขาดกบนี่แม่แดงขึ้นๆ เลย จำไปแล้ว ครับ สะใจ ก่อนกินเผ็ดไหม ไม่กินแล้ว ลืมไป แต่ ปลาร้าเรากินไปเลย ปลาร้าต้มแล้วไม่ได้กินเลย เป็นยังไงทำไมไม่กิน อาการคืออะไร มันไม่มีกลิ่นนะ ใช่ไหม มันไม่มีกลิ่นนะ ไม่ พี่เคยอยู่กับน้องที่ทำงานคนหนึ่งคนใต้เหมือนกัน แต่อันนั้นคือมันได้กลิ่นปลาร้าแล้วมันปวดหัวเลย มันไม่กินเหมือนกัน แต่บ้านก็เฮาไปบ้านเพิ่น แล้วกินไตปลาได้เลยค่ะ เฮาไปทางเพิ่นน่ะ กินให้เบิดเอาเลย นอกจากว่ามันเค็มเกินไป จะมาถือว่ามา คนสุราษฎร์ น้องที่ทำงานด้วย มันนี้คือกินไม่ได้ คือไม่ใช่ว่าอันนั้นหรอก มันได้กลิ่นแล้วมันปวดหัว เคยมีคนแกล้งมันสั่งส้มตำมาแล้วก็เอาไปตั้งใกล้ๆ มัน มันกินไม่ได้เลย มันปวดหัว อันพี่สาวก็เฮ็ดอันนี้นำเด้อพี่น้อง ก็เฮ็ดเพจนำครับ แต่ว่าบ่ได้เฮ็ดยูทูบดอก เฮ็ดเพจ ลง ลงเพจ ไปหาหน่อไม้นี่ล่ะพี่น้อง ไป ถ้าเดี๋ยวเราถ่ายนำเนาะ คือเพจยังไงเด้อ คือเพจสาวบ้านนาในเมืองกรุงค่ะ สาวบ้านนาในเมืองกรุง ฝากติดตาม ฝากติดตามเป็นกำลังใจ ให้ ฝากติดตามให้กำลังใจนะเด้อค่ะ คงจะไปหมดปลานำเพิ่นมาได้ 2 มื้อ ตำหน่อไม้กะบ่ขาดเพิ่นนะ จะอย่างหัว ไปหลายคนเลย นี่แม่ไปนำ พี่น้องอันดาไปนำ โอ้ย พาน้องอันดาไปนำ น้องอันดาเข้าป่าขุดปูตั้งแต่บ่ทันเว้าเป็นบ่ พาไปส่งนี่แต่เว้าบ่ทันเป็น ไปเข้าเรียน หาร้าน ร้านกะสิไปนำ เป็นไร เป็นไร เป็นหวัง ได้ เออ ย่างมาหาปอมเด้อ ยายเหยียบหนามกะฮ้อง ยายว่า โอ๊ย ยายเข้าป่าเหยียบหนาม แม่เป็นไรอ่ะ แม่เป็นไร อันดา โดนแล้วบ่ได้ถ่ายคลิปกินข้าวให้พี่น้องเบิ่ง โอ้ เผ็ด แต่บ่ได้ถ่ายก็สิอยู่จังซี่ล่ะพี่น้อง จังซี่ล่ะ แต่ว่าบ่ได้อัดคลิปเนาะ กลับมาหิวข้าว ก็เลยบอกไอ้ก่อนว่าเอาเผ็ดๆ เลยนะ สิได้น้ำหูน้ำตาไหล ที่ไหนได้ลืมไป ไอ้ก่อนบ่กินน้ำ ใส่ซะเต็มที่เลยบัดนี้ เผ็ดทีเดียว เผ็ด เออ มันแดงคือเดียวเผ็ดเด้อนะ เอา ใส่ก่อนหมู่เลยเด้อพี่น้อง เผ็ดแล้ว หมู่น้ำตาไหลแล้ว กินแต่ก่อนหมู่แม่น้องท่านนี่ ก่อนหมู่ หิว กินแต่ก่อนหมู่เย็น อันนี้เราก็ต้อง หาเอามากินเลย อันนี้นะ หิวจนมือสั่นมาแต่ในป่า หนูโดนเอากองของไปนั่ง ครับ เข้าใหม่ก็ได้ยินแต่เสียงลูกเอิ้นอยู่ แม่หนู แม่เราตำบักหุ่งหาเรื่องโคก เออ ไปหาในป่า เข้าทานอยู่ ไป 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 เนี่ย ปกติก่อน เอาไปแล้วครับ ค่อยพ้อกันคลิปหน้าเด้อครับ สวัสดีครับ สวัสดีค่ะ สวัสดีค่ะ เป็นไง มือกำลังม่วนเด้อ เล็กๆ น้อยๆ ดอกพี่น้อง มือกำลังม่วนเด้อ แม่แตกเลย แต่ได้อย่างนั้น อันนั้นแม่ ใบหอม หอม หอมขึ้นมา อันนั้น ใบ ไม่เคยกิน เอาละ เด็ด เอาดิแม่กู ใส่พริกเยอะ เนี่ยเผ็ดมาก อ่ะ ฟันไม่เอานี่อีกเหรอ